హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక న్యూ సాంగ్ ఉంటుందిగా, మరాఠీ సాంగ్. ఆ సాంగ్ మీద చేసిన. సో చాలామంది అడుగుతున్నారు ఆ సాంగ్ మీద చేయి బ్రో అని. సో అందుకోసమే వాళ్ళ కోసం చేసిన. అందరికీ నచ్చుతుంది ఫ్రెండ్స్. వీడియో ఎక్సలెంట్ వచ్చింది. సూపర్ అంటే సూపర్గా ఉంది వీడియో. అందరికీ నచ్చుతుంది. ఖచ్చితంగా లైక్ చేస్తారని అనుకుంటున్నా. వీడియో చూస్తే మీరే లైక్ చేస్తారు ఫ్రెండ్స్. తప్పకుండా లైక్ చేయండి అండ్ వీడియో గురించి కామెంట్ చేయండి. లైక్ చేయడం మాత్రం మర్చిపోకండి. ఇప్పుడు డెమో చూడండి. సో ఫ్రెండ్స్, ఆల్రెడీ ఈ వీడియోని నిన్ననే అప్లోడ్ చేసి మరీ డిలీట్ చేసిన, ఎందుకంటే కాపీరైట్ ప్రాబ్లం వచ్చింది. సో మళ్ళీ అందుకే కొంచెం ఎడిట్ చేసి మళ్ళీ అప్లోడ్ చేస్తున్నా. సో ఇంకా కాపీరైట్ క్లైమ్ వస్తే మొత్తం మ్యూట్లో పెట్టేస్తా ఫ్రెండ్స్. సో అర్థం చేసుకోండి. సో టెలిగ్రామ్లో ఫుల్ సాంగ్ ఉంటుంది, అక్కడ నుంచి చూసి ఎడిట్ చేసుకోవచ్చు. नको मला बंगला नको गाडी पाहिजे राजा मला नऊवारी गाडी पाहिजे. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. అండ్ ఇలాంటి వీడియోస్ ఎన్నెన్నో వస్తుంటాయి, అవి మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. ఫ్రెండ్స్, మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. సో అక్కడ ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో నేను మ్యూట్లో పెట్టిన ప్రతి వీడియోని ఫుల్ సాంగ్తో చూడాలంటే తప్పకుండా టెలిగ్రామ్ అండ్ ఇన్స్టాలో ఫాలో చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేద్దాం. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు ఇలాగే ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. సో చివరి వరకు ఒక ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి దాకా సేమ్ ప్రాసెస్ మొత్తం కంప్లీట్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ 1, 2 అండ్ 3, 4 మొత్తం 4 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా ఫ్రెండ్స్. వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. సో చివరి దాకా స్కిప్ చేయకుండా చూడటానికి ప్రయత్నించండి ఫ్రెండ్స్. సో ఇప్పుడు ఒక్కొక్కటి ఎలా యాడ్ చేసుకోవాలో చెప్తా. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు టైమింగ్ చెప్తా, ఆ టైమింగ్ దగ్గర యాడ్ చేసుకోవాలి. సో 10 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర ఈ లాంగ్ ఫోటో ఉందిగా, దీనికి పేస్ట్ చేసుకోండి. సో ఈ ఫోటోని పేస్ట్ చేసి ఒక ఫోటో వదిలేసేయండి. మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో 2 ఫోటోస్ పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి మళ్ళీ షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు 12 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మళ్ళీ మధ్యలో ఒక ఫోటో ఆల్రెడీ యాడ్ చేసుకున్నాం కాబట్టి వదిలేసి ఇంకో ఫోటో పేస్ట్. సో ఈ ఫోటోని పేస్ట్ చేసి 16 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్ ఒక షేప్ తీసుకోండి. ఈ షేప్ని జూమ్ చేసుకోండి, మొత్తం వచ్చేలాగా జూమ్ చేసి ఇక్కడ కట్ చేసుకోండి. 17 మిల్లీ సెకండ్ దగ్గర. సో దీన్ని వైట్ కలర్ యాడ్ చేసుకోండి. వైట్ కలర్ యాడ్ చేసి ఎఫెక్ట్లోకి వెళ్ళి, యాడ్ ఎఫెక్ట్లోకి వెళ్ళి ఇక్కడ బ్లింక్ అని సెర్చ్ చేయండి. సో బ్లింక్ని ఇట్లా పుల్ వచ్చేలాగా చేసుకోండి. సో ఈ విధంగా వస్తుంది. సో ఇప్పుడు ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ ఉంటుంది, కంటిన్యూగా యాడ్ చేసుకోవాలి. సెకండ్ ఫోటో 12 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో ఒక ఫోటో పేస్ట్ చేసుకున్నాంగా, ఇంకో ఫోటో పేస్ట్.
2 ఫొటోస్ పేస్ట్ చేసి మధ్యలో ఒక ఫోటో వదిలేసేయాలి. మళ్ళీ సేమ్ ప్రాసెస్ 2 ఫొటోస్ పేస్ట్. కంటిన్యూగా చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. చివరి దాకా ఒకటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే లాస్ట్ వరకు యాడ్ చేసుకోండి. ఒక ఫోటోని మిస్ కాకుండా కంటిన్యూగా చివరి వరకు సేమ్ ప్రాసెస్. సో ఇలా మొత్తం వచ్చేలాగా చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. సో మొత్తం కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. నేను కొంచెం స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంటిన్యూగా 2 ఫొటోస్ యాడ్ చేసుకోవాలి లాస్ట్ వరకు. సో లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది. ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. 28 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఒక ఫోటో ఉంటుంది. ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి పేస్ట్ చేసుకోవాలి. సో ఫస్ట్ ఫోటో నుంచి పేస్ట్ చేసుకోవాలి. ఫస్ట్ ఫోటో పేస్ట్ చేసుకున్నాక 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. సేమ్ ప్రాసెస్ ఇది కూడా చివరి వరకు ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇలా కంటిన్యూగా మొత్తం కంప్లీట్ చేస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్ అవుతుంది. సో వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి ఫ్రెండ్స్. లైక్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం పక్కా లైక్ చేయండి అండ్ కామెంట్ చేయండి. వీడియో గురించి నైస్ అను గుడ్ అను ఏదో ఒకటి పక్కా కామెంట్ చేయండి. సో ఖచ్చితంగా లైక్ చేసి సపోర్ట్ చేయండి ఫ్రెండ్స్. మీ లైక్ నాకు చాలా అవసరం. తప్పకుండా లైక్ చేయండి. ఇలాంటి వీడియోస్ ఎన్నెన్నో వస్తుంటాయి. తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కనున్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో వీడియోని మాత్రం లైక్ చేయడం అస్సలు మర్చిపోకండి. సో ఇలా కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. 29 సెకండ్ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఎఫెక్ట్ కంప్లీట్. సో ఇంతటితో వీడియో కూడా కంప్లీట్ అయినట్టే. సో ఒకవేళ మీకు కలర్ యాడ్ చేసుకోవాలి అనుకుంటే బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు పైన ఉందిగా లేయర్, ఈ లేయర్ని కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు 3 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. పేస్ట్ చేసి దీన్ని లాస్ట్ వరకు జరపండి. సో ఇక్కడ లాస్ట్ వరకు జరిపితే సో ఈ విధంగా వస్తుంది. సో చూసారు కదా, వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం పక్కా లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.